অত লম্বা মাত মাতে না, কান থাকি বেটি এগু আনছো, আমরার হকলতা লইয়া পাগল মারছে। শেষ পর্যন্ত ভাত রান্দার অগুতা লইয়া গেছে গিয়া। হায় রে কপাল রে, এখন কিতা রান্ধতাম আমি ভাত? ইতা অত তো তুই লম্বা মাততে অইতো না, ইতা অখন কইতা তোর বাপর বাড়িত বলিয়া দিবা, তুই যদি কাইল ইগুতারে মারতে না, তে জীবনে গেল নি কও, ও আমার অত টেকা লস হওয়ার লাগছে রে। হায় রে। আগে নু কইলে রে বাবা, রাফিয়ান বউ আনছস, বেমার পড়লে কান্দো করি লইয়া পাকাইবো। এখন আমার জুলি যেতা হকলতা লইয়া পাগল মারছে রে। যাও, এবার তোমার লাগি অইছে, আবার মাতরায় নি। আর বিয়া করতায় নি, আর বিয়া করতায় নি, আর বিয়া। বউত দিনে পাইছি জানেলা খুলা, ঘরো তো হামাইতে দেইন না, আইজ জানেলা মুখায় কাম লই। দেখা বালিশর তলেও থাকে রে, আতখান তুরা লাম্বাও লাগ, বালিশও লাগ, আত বালিশও লাগ। এই, ইনো কিতা করতে আমার জানেলাত? না আম্মা, কিচ্ছু না, অনো মেকুর একটা হামাই গেছে, ওগু ডাকাইয়া দেরাম। দেখরায় নি অবস্থা, ঘরো হামাইতে দেই না করি, জানেলা বায় আমার বালিশর তল আতাইলা। জানেলা মুখায় বালিশর তল আতানি যায় নি, মেকুর ওগু হামাইছে, ওগু ডাকাইয়া দেরাম। আর মাতিস না, আমারে কিতা বুঝ দে রে? ইনো কিতা বুঝ দিতাম, যেখান হাছা ওখান তো করাম। হাছা মাতরির ঘরো হাছা মাতরি, জানেলা খুলা পাইয়া আমার টেকা মারি দে রে। আপনার নি গো মাই অত নেগেটিভ চিন্তাধারা। চুরির ধরা খাইয়া এখন ইংলিশ মাত দে। আম্মা, ইন কিতা যেন জাবরা ফালাইয়া আস্তা হকলতা বরাইলছইন, দেই আগুইন ধরাইয়া। দেখরায় নি রে, কি অবস্থা করলো। ফইরকানি আমার অত বছর গাছাইন আগুইন লাগাইয়া জ্বালাইলো রে, আয় রে কপাল রে। অউ যেন আমার জামাইরা তোর গাছাইন গুইন জ্বালাইলো, আমিও গাছাইন গুইন দেখি দেখি আছি রে, কিতা করলো বেটিয়ে। এই, আমার মরারা তোর গাছাইন তোর গুড়িত আগুইন লাগাইছত, কারে জিকাইয়া? জাবরা ফালাইল দেখিয়া আগুইন ধরাই দিছি, তে কিতা অইছে? আমি জাবরা ফালাইছি, আমারে কিচ্ছু কইতে পারছত না। এখন গাছাইন তো আগুইন লাগাইয়া আমার উপরে ইরাল মিটারে। ও, বাদা খান জ্বালাইছি তে কি এখন আমার দোষ অইগেছে? জাবরা জ্বালানিত লাগছত নি, আমার স্মৃতি মুছাত লাগছত। আমি আগুইন লাগানি এখন আমার দোষ অইগেছে। গাছ ইগুন কিতা আস্তা জীবনে মরতো নায় নি? মরার সময় আইলে তো মরবো, এখন তুই জিত্তা গিয়া মারিলতে নি আগুইন লাগাইয়া। হ্যালো, হুনরায় নি, তুমি যেন ঔষধ দিছলায়, ইতা আইজ 2 দিন ধরি খাবাইয়ার, কুনু দেখি কাম অয় না। তা কিলা খাবা রে? অত পানির লগে মিশাইয়া খাবারাম। পানির লগে খাবাইলে অইতো নায়, দুধর লগে দুইটা করি মিশাইয়া খাবা। তো পাগল অইয়া বার তো বার অইয়া যাইবা। দুধর লগে মিশাইলে কাম অইবো নি? অয়। আচ্ছা, তে ঠিক আছে। এখন কাম অইবো রে। তুই সাজা পাইয়া আনা লাগে না, আমি লইয়া আইছি, কিতা ফুরাইয়া খাবাইয়া পাগল করতে করিলা। ইয়াল্লা আম্মা, ইতা আপনার কথা কিচ্ছু মাতছি না, আপনে দেখি আরো খারাপ পাইলা। কত বড় মিছা মাতে, আমার নিজর কানে হুনছে লট। তাই বুলে আমারে পাগল করতো। তুই তখন ডালে ডালে, আমি থাকি ফাটায় ফাটায়, এখন থাকি বুঝিস। কিচ্ছু বুঝলাম না। বিয়ার আগে নিজর মা বাপে অত মারলা, গালিয়াইলা, কত কিছু করলা, জীবনে রাগ উঠে না। আর জামাইর বাড়ি আইয়া ওরি এখান কইলেও রাগ উঠি যায়। ওখান দিয়ে আমার এক টুকরা গুয়া দে। এখন ভাত খাইতায়, এখন কিওর গুয়া খাইতায়? গুয়া খাইতে খাইতে দাঁতে গুনে মলাখান লাল করছে রে, অত গদ্দর কি তুমি? এখান কথা কইলে খালি তর্ক করবো, তোরে বিয়া করি আমার জীবনটা শেষ, সকল কাম নিজে থাকি করা লাগে, ইতা করস কেনে বে? অত লম্বা মাতরায় যখন পারতাম নায় দিতাম, বানাইয়া খাও। অত লাম্বা মাতিস না, কোন দিন দেস, এমনে তো বানাইয়া খাইমু, কইছলাম করি এখন লাম্বা মাতরে নানি।